বেদনা। হ্যাঁ। তো বুট উঠছে নি? ওই, উঠছে। বাবা হিদিন কৌটো নিয়া বুট তুলাইছইন। দু বেটা, কৌটো আবার বুট তুলইন কিলা? যেনো তুলা অয়, অনো উঠছে। আমার অখন বুট উঠি গেছে। তে বুট কারে দিবে তে? হুনছি তিনজন খাড়া অইতা। তিনোজনরেউ বুট দিমু। রমজান ভাইরে দিমু, মন্তাজ চাচারে আর কটাই চাচারে। তিনোজনরে একলগে মারমু সিল। জীবনর প্রথম সিল তিনোজনর উপরে পড়বো। ই কিতা কইবে? এ বেটা, তারা তিনোজনউ মেম্বার প্রার্থী। তুই একলা অইয়া তারা তিনজনরে বুট দিবে কিলা? তে আর কিতা করতাম? নিষ্পাপ বুট বেচিলিমু। ই কিতা কয়, কিতা কয়? এ বেটা, বুট আবার নিষ্পাপ অয় কিলা রে? কথা অইলো, এক বুট একজনরে দিমু কইয়া তিনজনর গেছে বেচছি না, তে ই বুট কিতা নিষ্পাপ নায় নি? বুঝছি রে বেদনা, তোর মাথাত জ্ঞান আছে, তুই কিতা বুঝাইতে চাইরে? সবর মত রমজান ভাইরে বুট দিতা, রমজান ভাইরে বুট দিলাইস। না, না, বুট আমার বেপারি দিবা। আমি বুট লইমু, এ বুট বেচতায় নি? ওই, ওই, আমি বেচতাম, আমি বেচতাম। আমার বুট একবারে খেসমা, নয়া বুট। এ বেটা, এ, বুট বেচা, ইতা গুনার কাম, ইখান জানোস নি? কুনাও না অইতো না রে বা। কে রে, সবেউ তো জানি রমজান ভাই পাস করবো, রমজান ভাই পাস করবো। অইলে আমার বাবা বুড়া মানুষ তো, মরি যিবা, আইজ মরবা কি কাইল মরবা। এরে, মান সম্মান বাঁচানিত গিয়া দুই চাইরটা বুট তো পাওয়া উচিত নায় নি আমার বাবার? এরে, তুমরা যদি আমারে সাথ দেও না নি, তে দুই চাইরটা বুট পাইবা। দরকার অয় টেকা দিলে নি দুই চাইরটা লইলাইমু বে। সুন্দর একটা কথা কইছো আফজল ভাই। যাও, তুমার আব্বারে আমি বুট দিমু। তে আর আমি বাকি রইতাম কেনে বা? আমারে 100 গু টেকা দিলাইও। অখন রে বা বেদনা, লগে বিষ, গুল্লি কয়টা খাইমু রে বা। আর তুমার বাপরে খেচিলিমু। না বে, বাবারে খেচা লাগতো না, বাবারে বুট দিতে। তাই না? তুই নে গিয়া 100 টেকা। তুই নে গিয়া 100 টেকা। আমার লাগতো না রে ভাই, আমি বুট দিমু নে। না রে ভাই, আমি বুট লওয়াত আইছি বে, ধর নাকি? না। কামে আইবো রে। অগুনতাও দিলা। না, না। এ, তুমি না, আমি দুইটা খেচমু নে। না, তুমার দুইটা লাগতো না, এগু দিলাইও। আচ্ছা। আর অগুন দিয়া আরো বুট লইমু। অখন আমার লগে স্লোগান দেও। আমার ভাই, তুমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা? মন্তাজ চাচা কত বড়। ভাই কইমু কিলা, আমরার চাচা না নি বা? না বে, ছন্দ মিলা লাগবো। অউ কওয়া লাগবো, কও। আমার ভাই, তুমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। মন্তাজ ভাইর মার্কা কি? ইয়াল্লা, ইয়াল্লা। মার্কা কিতা বা? মার্কা নু অখন বার অইছে না? মার্কা বার অইছে না? না। আইজ আবাদে তো টিকটিকি বালা। মন্তাজ ভাইর মার্কা কি? টিকটিকি, টিকটিকি। আমার ভাই, তুমার ভাই। মন্তাজ ভাই, মন্তাজ ভাই। মন্তাজ ভাইর মার্কা কি? টিকটিকি ছাড়া আর কি? ও আফজল ভাই, কিতা বে? ঠিক করে বা, মাইরুর খাওয়াইও না। না, না, খালি টিকটিকি খেচমু। আর তো মাইরুর খাইতাম না। আইয়ো, আবাদে তো টিকটিকি মার্কা, ও মার্কা। আমার ডর করে রে বা তুমার আব্বারে। তুই ডর করে না। মন্তাজ ভাইর মার্কা কি? টিকটিকি ছাড়া আর কি? আমার ভাই, তুমার ভাই। আমারে পাগল বানাইছে। আরো জোরে! ভোট না! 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 তাইন আউক্কা আজকে, তাইন চিনবা আমারে। হ্যাঁ? আরো জোরে! ভোট না! আরো জোরে! ভোট না! এই, খাড়া, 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 এ রে, ও চাপা চাপা দু, মার্কা আমার জানু নাই, বদনা, তুমি কুন জাগাত ভুল কররায়? কিতা ভুল করতাম বুড়া, হ্যাঁ? গাউয়ে গাউয়ে যাওগি নি তুমি, মাগুকলাইন্তর কাপড় ধোয়া? সাবানা ফাটাইলা, ইখান তুমারে কে কইলো? কেনে? তুমি মতইর বউর কাপড় ধইছো না? আরো মাইনষাইন্তর বাসন ধইছো না? আরো চাউল ধইছো, আরো কততা যে তুমি গাউত করছো। সাবানা ফাটাইলা, এরে হুনো, ইটা অইলো গি নির্বাচনী কাম, বুঝছো নি? নির্বাচনী ভালোবাসা, যাকে বলে নির্বাচনী প্রেম। হাছানি, এখনো তুমি ইতা খাইছলত ছাড়ছো না, বালা ঠিকে কিন্তু নির্বাচন খেলবায়। সাবানা ফাটাইলা, নির্বাচনে কিতা করলো? কউক্কা চাইন, আমার বউয়ে ইতা ঠিক করনি? নিষেধ আইছে গাউতনি, তুমি ইবারকু নির্বাচন খেলতায় না। সাবানা ফাটাইলা, কুন হালায় নিষেধ দিলা? এরে হুনো, ইটা অইছে কিতা জানো নি? চাইরবার ফেল মারিয়া বদনা যেহেতু একটা জাগাত গেছে না নি, ইবার বিপুল ভোটে বদনা পাস করবো, এর লাগি হালাইন্তর জ্বলে। এরে হুনো, ইতা পাগলামি কইরো না। ইলেকশন সম্বন্ধে তুমার কুনু অভিজ্ঞতা নাই, যার লাগি তুমি ফেল করছো। ও মা, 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 কে কইছে অভিজ্ঞতা নাই? আমি কইছি তুমার অভিজ্ঞতা নাই। আচ্ছা, আমারে কওছাইন, ইলেকশন কত প্রকার? ইলেকশন? ইলেকশন কত প্রকার? কত প্রকার? হ্যাঁ, মনে অইছে সাড়ে চাইর প্রকার। কওছাইন কিতা কিতা হুনি? ও, ব্যাখ্যা করি কইতাম। ইটা একবারে সুজা। ইলেকশনর আগে হাতে পায়ে ধরে জনগণর মন গলানি অইলো এক প্রকার। বাদে অইলো দ্বিতীয় নম্বর প্রকার, জাগায় বেজাগায় রাস্তা করে দেওয়ার ওয়াদা করা, গেল দুই প্রকার। ইলেকশনর দিনে বড় খতমর দোয়া ঘরে বইয়া পড়া, গেল তিন প্রকার। ইলেকশন হয়ে গেলে পাশ করার পরে চারটা মুঠ করে একটা দেখানো, গেল চাইর প্রকার। আচ্ছা, তে তে আধা প্রকার কিতা? ওই, ওই আধা প্রকার ইখান আগে কওয়ার কথা আছিল। আস্তা দিন ঘুরে ভোট চাওয়ার পরে শেষ রাইতে এসে বউকে আধা ঘন্টা সময় দেওয়া অইল গিয়া 4.5। বিড়িং করার জাগা পাইরায় না, ওটা নি ইলেকশনের 4.5 প্রকার? আহা, ইটা তুমি বুঝতায় নায়। ওটা আমি হেঁটে বাদ দাও, আস্তা দিন পরিশ্রম করতে। হাছা নি? বাদ দিরাম, বাও, দেখি সামনে। বিড়িং করার জাগা পাইরায় না, নানি? বাদ খুজিরা তাইন কি সুন্দর।